আল্লার কসম গরি হইদ্দে, ব্যবসা সবত্তু দ ভাই। 1450 টিঁয়া কিনা। বুইজ্জন নে? ইন আবার লাভ নাই, ইন। এই শিমুল। জি? তুই ওডা দুয়ানর কি দুয়ান অবা, তুই আঁর মাথা ফঅল গরি ফেলাবি নাকি? হন দুয়ান বেগ্গিন মাল বেগ্গিন এডে ধুলাবালি লাগি থাকে মাল বেগ্গিন, আজি আনি তো মাল তো সমস্যা, মাল তো লই দিও। দুয়ানর জিনিস ফরিষ্কার অয় না, বারো বাত্তা এনে তুই। হাইলে দুয়ানর মাল ফরিষ্কার গরি ফেলা, গিয়া হডে চা, হানি বেডা হডে চা, ধরি ফুছি ফেলা। ও ভাই, কি ফুয়া রাখিলাম, আঁর মাথা সিলাইরে বন্ধ ধরর বদ্দা। বেশি টেনশনত আছি আর আমি। কেন আছন? আছি তো ভাই, রিদন ভাই কেন আছন? আছি ভাই, ভালা আছি। তুই কি অবস্থা অনর? ভালা আছি। আছি, ভালা আছি ভাই। কি রে, দোয়ানত্তি? তো ভুসি বস্তা আছে না? হ্যাঁ, ভুসি বস্তা আছে না, হউয়া লাগে দোয়ানত্তি। এই তো তুই নয়, বুক দিলে অইবো। তো কিতা রাখন দে? ও ভাই, হতা ফুনন। অনরে সেদের বেদের হতা ন হইয়ুম। 1500 টিঁয়া বেচি, অনে 1490 টিঁয়া দন। ধরো, এই যে আমলে আবু আকার দোয়ানর মাঝে 1400 টিঁয়া ধরে বেচের। কি ভুসি? হ্যাঁ। এ চাওয়া, বিশ্বাস গরন হইতো অনরে, আরাম হইতে 1450 টিঁয়া কিনা ভুসি। না, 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 আবু আকার। এ রিদন ভাই, হ্যাঁ? আল্লার কসম গরি হইদ্দে, ব্যবসা সবত্তু দ ভাই। 1450 টিঁয়া কিনা। বুইজ্জন নে? ইন আবার লাভ নাই, ইন। ও ভাই, কেন গরি বুঝাইতাম অনরে, ইন কেন বিশ্বাস ন গরন? ও ভাই, এদিন কিচ্ছা হানি হই লাভ নাই নে। আঁই আবু বক্কর অদ্দা দোয়ানত্তু বস্তা লই মুই নে। অন তো সারা যাইলে দন, নইলে নাই। অন গুনার গইত্তাম ন ভাই। বক্কর অদ্দা দোয়ানত্তু লই মুই। কেন বুঝাই জিনিস? ও রিদন ভাই, কত না ভাই? খবরদার। কি? কেন গরি বাবা, প্রতিদিন কাস্টমারকে বাদ দিতে দিবা না বা? প্রতিদিন কাস্টমার না, ঘরর মানুষ, আঁরা লাই গরি ফারিবা নাকি? দিবলা, দিবলা। গরু হতুন মাইচ্চে মর, দরকার বাজে এক্কা। আচ্ছা, তোরে সাইজ কি দন এক্কানা? ভাই, তোঁয়ারা লগে এডে আঁরা ব্যবসা গরি শান্তি গরি ভাত দুয়া হাই ন ফাইজ্জুম তো। ও যা, তার শুরু গইজ্জো। ব্যবসা গরি ভাত দুয়া হান গরি বেড়া। ইয়ান হডে দেবান দে? আঁই কেনে গরি সময় যাই মুয়া? তুই? দোয়ানর ফুয়া দিয়ে এক্কা বস্তা দি ফাটান, গরু হতুন মাইচ্চে। হারা দি ফাটান। ভুসি তাহলে তাড়াতাড়ি। যাইতে নাই। তারা ভুসি এক্কানা। যাইতে লাগবো। আচ্ছা, দন তাহলে আঁই দিছি। ভুসি বস্তা দিয়া গই। এ করবা তো দাহাই আইস। ভাত খাই নাকি? এই যে ভুসির দাম হইছে 1500 টিঁয়া কিনে। হ্যাঁ? তো এনগরি যে আচ্ছা, মিছে হইয়ো না বাজে, ব্যবসা কেল্লা গইত্তে? এদিন যে আল্লাহ খোদার নাম হইয়েনে, শপথ গরি হালাল ব্যবসা হারাম কা গরি দিল? তো বাজি, ব্যবসার মাঝে হালকা ফাতলা মিছা হতা ন হইলে অনে ব্যবসা চলিবো না, ইন হন্ডিল্লা হতা হন? হালকা ফাতলা ব্যবসার মাঝে মিছা হতা হইবার হতা নয়। মিছা হতা হইয়েনে হনো ফায়দা নাই। মিছা হতা হন মানি হচ্ছে পাপ, গুনাহ। দুনিয়ার মানুষ বেগ্গুনে ব্যবসা গরতে তো মিছা হাছা এক্কানা গরি ন হইলে বাদি, যেদর হইয়া তলে নাকি মাইনষে। বেগ্গুনে হারাপ গরে, বেগ্গুনে গুনাহ গরে বলে কি তুই গুনাহ গরিবি না? মানে মুঠো মিছা হতা হোয়া ন যাইবো। কেন গরি মিছা হতা হবি? ব্যবসা মানি হইল ফুল জিনিস। এডে হনো মিছার হনো স্থান নাই। হালাল ভাবে ব্যবসা গরিবি, হালাল ভাবে আয় রোজগার গরিয়েনে বউয়ারে হাবাবি। কিন্তু তুই হারাম হাবি দে। তুই যে 1500 টিঁয়া কিনে আর 1400 টিঁয়া দি ভুসি কেনে দিলি? আসলে চাচা, মানে আর 1380 টিঁয়া কিনা তো, এই 1400 টিঁয়া বেশি, 20 টিঁয়া লাভ পাই এই এরিয়া। আরে এই তো বেজাল। এই বেজাল ন গলিয়া। এই চাচা, তার ভুল অই গেছে, চাচা। তো এই ভুল ন না, না বলে আর কিনে দূর, আরে দূর ফাইলে আঁই বেশি ফাইজ্জুম, আঁই নইলে ন ফাইজ্জুম। এক রেট শেষ। তো এখন হইতে ভবিষ্যতে ইয়ান চিন্তা ভাবনা গরিবি। আসলে ভুল অই গেছে। হ্যাঁ, এই হারাম রোজগার গরিয়েনে বউয়ারে হাবন, মা বাপরে হাবন, ইয়ানর নাং গুনাহ, আর হনো গুনাহ তাই নাই রে। ঠিক আছে, চাচা। ভালা হতা হইয়ো না বাদি। আজি হইতে ইয়ানত্তু সাবধান অই যাগই। চলন তাইলে আজান দিয়ে নামাজ ফরি লই। আইসো। আসসালামু আলাইকুম। সম্মানিত ব্যবসায়ী অকল, অনরার উদ্দেশ্য গরি আঁরা নাটক গইজ্জি দে। আঁরা বর্তমান যারা ব্যবসায়ী অকল, বেশি হাছা মিছা হইয়েরে আঁরা জিনিস বেচি। 8 টিঁয়া কিনা অইলে 14 টিঁয়া কিনা বুলি হইয়েরে 16 টিঁয়া বেচিবল্লা চেষ্টা গরি। আচ্ছা, আঁর কি দর কিনা ইয়ান আত্তি কাস্টমাররে হোয়া ফইত্তো। কি দর কিনা ইয়ান আত্তি কাস্টমাররে হই লাভ নাই, কাস্টমাররে ধরো না হইয়ুম দে কি 10 টিঁয়া, কাস্টমারে 8 টিঁয়া চাইবো, ছাড়িলে দিবো, ন ছাড়িলে ন দিবান। হাছা মিছা হইয়েরে ভাই জিনিস ব্যবসা ন গরিবান। আল্লার রসুলে ব্যবসা গইজ্জে, আল্লায় ব্যবসা ফছন্দ গইজ্জে, ব্যবসা অইদ্দে সম্পূর্ণ হালাল জিনিস। আঁরা হাছা মিছা হই, শপথ তপথ গরি, আরামত আরামত হইয়েরে ব্যবসা কি গরি ফেলাই, সম্পূর্ণ এক্কান হারাম গরি ফেলাই। এতল্লাই অনরার হাছে অনুরোধ, হাছা মিছা হইয়েরে ব্যবসা ন গরিবান, হাস্য বাজারত্তি কিনি আনে দে মাল চিটাগত্তি কিনি আইন্যে বুলি হইবান, ঢাহাত্তি কিনি আইন্যে বুলি হইবান, এদিন মিছা হতা হইয়েরে ব্যবসা ন গরিবান। ইন অনর টিঁয়া হালাল ন অইবো, এ টিঁয়া লই অনে শান্তি ন ফাইবান। সম্পূর্ণ জালিয়াতি জিনিস ইয়ান। এতল্লাই এই জিনিস ইয়ান ন গরিবান অনরা। সুন্দর গরিয়েরে, সঠিক হতা হইয়েরে ব্যবসা গরিবল্লা চেষ্টা গরিবান। দরকার ফইল্লে 500 টিঁয়া বেচা কিনা হমক, উন অনল্লা শান্তি অইবো, উন অনর নাজাতর উসিলা অইবো। ইয়ান বুঝাইবল্লা বুলি আঁরা অপ্রয়োজনীয় মিছা হতা হইয়েরে হনো জিনিস ন বেচিবান। মিথ্যা বলা মহাপাপ, ইয়ান অইলদে চিরন্তন সত্য হতা, ইয়ান মনে রাখিবান। আল্লাহ হাফেজ, আসসালামু আলাইকুম।